그런 거 봐. 약간 좀 간절함이나 아 이거 진짜 자면 멋된다 이러면은 그렇게까지 피곤하지 않으면 있잖아. 근데 진짜 피곤하면은 그냥 몸에서 나를 의식을 죽여버리더라. 이제 그때가 제 다시는 일어나서도 안 되고 기억하고 싶지도 않은 끔찍한 스펙 코골이 사건이었습니다. 심지어 나 원래 진짜 코를 안 골거든? 그것도 사실 코 골았다기보다는 마이크랑 입이랑 이제 지금은 말할 수 있다. 마이크랑 입이랑 가까운데 이 소리거든? 이건데 마이크랑 개 가까워가지고 이렇게 들린 거야. 근데 이제 원래는 그 소리도 잘 안 나요. 제가 진짜 피곤할 때 가끔 그런 소리가 나거든요. 저희가 잘 알죠. 그렇고 말고요. 그때 진짜 아니 근데 갑자기 제가 원래 잠들 때 잠이 오는 걸 자볼까? 이렇게 잠이 드는 게 아니라 아예 막 핸드폰 같은 거 하다가도 쇼츠 내리다가 갑자기 이렇게 그냥 갑자기 이렇게 자. 그냥 진짜 약간 의식이 끊어지듯이 뚝 하고 3. 죽어. 나나는 그렇게 믿고 싶을지도 몰라도 사실을 왜곡해선 안 된다 생각해요. 그렇게 믿고 싶은 게 아니라 저는 애초에 제가 쇼츠에 올렸잖아요. 스페이스 녹음된 거 전문을 제가 들었어요. 내 귀로 다 들었다고. 근데 확실한 건 페토는 그날 지켜줬다는 거임. 근데 지켜준 게 아니라 애초에 공지를 때렸잖아. 쓰지 말라고. 근데 결국에 그렇게 이야기를 해도 한두 번 정도 올리시는 분들이 있긴 했더라. 약간 그런 거 보면 어떻게 해야 될지 모르겠어 이제. 나나 걔는 부모님 말도 안 그게 무슨 소리니? 그게 무슨 소리니?